ตรงกับเดือนเกี๋ยงเหนือ เดือน 11 ใต้ ขึ้น 5 ค่ำ ญาติโยม วันนี้เป๋นวันดี วันพฤหัสบดี เป๋นวันครูนะ ขึ้นครูขึ้นนาม อย่างต่างๆ ก็จะทำกั๋นในวันพฤหัสบดี วันพัด ญาติโยมท่านสาธุชน อากาศท้องถิ่นในวันนี้ แจ่มแจ้งแจ่มใส ก่อนอื่นต้องขออภัยกับญาติโยมว่า ก๋านออกกระจายเสียงคลื่นต่างๆ บางทีก็จุดนั้นก็คลื่นดี บางทีก็จุดนั้นคลื่นบอด ก็บ่ได้ยินเสียงชัดเจน ทาง กสทช. ก็ก๋ำหนดหื้อออกอยู่ในขีดจ๋ำกัด แล้วก็ได้เชื่อมสัญญาณไปในตี้ต่างๆ ตี้ฮับทราบฮับฟังกั๋นต่างจังหวัดต่างอำเภอของคลื่นสีขาว ของวิทยุชุมชนคลื่นสีขาวของคณะสงฆ์ หรือส่วนของบุคคลทั่วไป จึงขออภัยมา ณ โอกาสนี้ว่าบางตี้บางแห่งบางหน ก๋านออกรายก๋านไปอาจจะบ่ชัดเจนเท่าตี้ควรนะ แต่บางตี้ก็ชัดเจน นี่ก็แจ้งหื้อญาติโยมท่านผู้ฟังตังหลายได้ฮับทราบ เพราะว่าสถานีวิทยุชุมชนของคณะสงฆ์เฮาก็ มันก็จะบ่มาตรฐานเท่าตี้ควรเหมือนกับสถานีของราชก๋านบ้านเมืองทั่วไป นี่ก็แจ้งหื้อญาติโยม แต่ฟังได้อะ แต่ฟังได้เป๋นก๋ำลังจิตก๋ำลังใจ๋ หื้อความสุขตางใจ๋แก่ป้อแม่ปี้น้องญาติโยมต้านสาธุชนตังหลาย วันนี้ได้มาปะมาปบ ก็จะฝากหลักธรรมะหื้อศรัทธาสาธุชนตังหลายได้ฮับทราบฮับฟัง ธรรมะตี้จะได้นำมาฝากในวันนี้ ธรรมะตี้พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกว่า ตะโย อัคคี ราคะคิ โทสะคิ โมหะคิ แปลว่า อัคคิ คือไฟ สาม คือราคะคิหนึ่ง โทสะคิหนึ่ง โมหะคิหนึ่ง ไฟคือราคะย่อมแผดเผาหมู่สัตว์ผู้กำหนัดหมกมุ่นอยู่ในกามทั้งหลาย ไฟคือโทสะย่อมแผดเผาหมู่สัตว์ผู้มีจิตพยาบาท ชอบฆ่าสัตว์ ส่วนไฟคือโมหะย่อมแผดเผาหมู่สัตว์ผู้ลุ่มหลง ไม่ฉลาดในอริยธรรม หมู่สัตว์ไม่ลุกจากไฟทั้งสามกองนี้จึงยินดีอยู่ในกายของตนอย่างยิ่ง ญาติโยม วันนี้เอาเรื่องไฟ ไฟตี้อยู่ในต๋นตั๋วเฮาเนี่ย ไฟคือตั๋วอัคคิ ไฟนี่ญาติโยมนะ เฮามักจะอู้จ๋ากั๋นว่า คนหนุ่มคนสาวเป๋นคนตี้มีไฟแรง เนี่ยยังกระฉับกระเฉง คล่องแคล่วว่องไว เพราะไฟยังมีนักอยู่ แต่พอแก่ตั๋วขึ้นมา วัยชรา วัยสังขาร เฮาก็มักจะถามว่าไฟ มักจะอู้จ๋ากั๋นว่าไฟอ่อนละ ไฟอ่อน แต่จะไฟแรงไฟอ่อนนั้น มันอยู่ตี้จิตใจ๋เฮาเนี่ยมีความพร้อม ฮู้จักเรื่องไฟดี ไฟตี้แผดเผาไหม้กุ้มรุมจิตใจ๋ของเฮาเนี่ย ทำหื้อเกิดความเฮาเนี่ย ถูกแผดเผา ถูกก๋ายของตนอย่างยิ่ง ได้ฮับไฟอันแผดเผาในร่างก๋ายของเฮาเนี่ย จ๋นเกิดความทุกข์ ความเดือดร้อน ความวุ่นวาย ตี้จะนี้มาอธิบายหื้อต้านตังหลายได้ฟังนะ ฟังแล้วก็กึ๊ดพิจารณา ไฟตี้นึ่ง ราคะคิ ไฟคือราคะ ราคะแปลว่าความยินดี รักใคร่ในรูป ในเสียง ในกลิ่น ในรส ในโผฏฐัพพะ หรือว่ายินดีอยู่ในกามคุณห้า รูป เสียง กลิ่น รส โผฏฐัพพะ ตี้ไฟเกิดขึ้นกับผู้คนตังหลาย ไฟราคะเนี่ย มันเกิดขึ้นได้ทุกเมื่อ มันมอดได้ยาก ก๋านตี้จะทำลายไฟตั๋วนี้ได้ก็ต้องพิจารณา สมัยก่อนโบราณเปิ้นสอนเฮาพิจารณาเถิงอสุภกรรมฐาน อสุภกรรมฐานนี่ญาติโยม เวลาเฮาไปบวชเณรบวชตุ๊เจ้า เป๊กตุ๊บวชพระ ครูบาอาจ๋ารย์ พระอุปัชฌายะเปิ้นจะสอน เถิงเรียกว่ามูลปัญจกรรมฐาน กรรมฐานอันเป๋นมูลเป๋นเก๊าเริ่มต้น ตี้หื้อเฮาได้พิจารณา ว่าสิ่งตังหลายตังปวงนั้นน่ะ หื้อหันสิ่งมันเป๋นสิ่งตี้บ่เตี้ยง บ่แต๊ บ่แน่ บ่นอน เป๋นสิ่งโสโครก ครูบาอาจ๋ารย์เปิ้นจะสอน ทั้งปฏิโลมและอนุโลม สอนกลับไปกลับมาว่า เกสา ผม โลมา ขน นขา เล็บ ทันตา ฟัน ตะโจ หนัง ผม ขน เล็บ ฟัน หนังเนี่ย อยู่ในตั๋วตนคนเรานั้น พระพุทธเจ้าตรัสหื้อเฮาหันว่าสิ่งเหล่านี้เป๋นสิ่งปฏิกูล เป๋นสิ่งตี้น่าเกลียด เป๋นสิ่งตี้โสโครก นำโรคมาสู่คนเราและท่านตังหลาย เฮาก็มาอธิบายหื้อต้านตังหลายฟัง ฟังว่า เกสา คือผม ผมเฮาเนี่ยจะต้องดูแลขัดสีชวีวัน อาบน้ำอาบท่าสระเก๊าดำหัว แต่ตุ๊เจ้านี่เปิ้นบ่มีปัญหา เพราะว่าเดือนนึ่งต้องโกนผมทิ้ง โกนผมทิ้ง อาบน้ำทุกวัน ตุ๊เจ้าพระสงฆ์ก็จะต้องหื้อมีน้ำตกลงผม ใส่สบู่ ใส่แชมพู ขัดสีชวีวัน เพราะฉะนั้นผมนี่มันจึงบ่เหม็น ของตุ๊เจ้านี่บ่สาบบ่เหม็น เพราะว่าสะสางล้างส้วยตึงวัน แต่เฮาไปดูคนตี้บ่สะสางล้างส้วย เช่นว่าคนบ้า คนใบ้ คนอะหยังตี้อยู่ต๋ามถนนหนตาง ตี้หอบผ้าหอบผ่อน บ่อาบน้ำอาบท่า ผมยุ่ง ญาติโยม ผมยุ่ง ผมยาว ตักหยัก แข็งขาบกระด้าง แข็งขาบกระด้าง นี่ก็คือเกิดจากก๋านบ่ได้ดูแลเรื่องของผม ผมเนี่ยถ้ามันไปหล่นนะ ผมหัวเนี่ย ถ้ามันไปหล่นหรือไปตกอยู่ในภาชนะข้าวก็ดี จานข้าวก็ดี เป๋นต้มเป๋นแก๋งก็ดี ไปหันผมหล่นใส่เลย โอ้ เป๋นตี้น่าเกลียดน่าจะ ญาติโยม เนี่ยเกสาเนี่ยเปิ้นพิจารณาว่า ผมเนี่ยถ้าเฮาบ่ไว้ทรงผม พระพุทธเจ้าจึงสอนหื้อศิษย์สาวกของพระองค์ว่าโกนผมทิ้ง เพื่อกันความสวยงาม และเป๋นกันโรคภัย โรคภัยต่างๆ ตี้อยู่ในตั๋วหัวของบุคคลนั้นผู้นั้น อย่างเช่นว่า โรคขี้รังแก โรคตุ่ม โรคหยังหลายสะปะ นี่ก็คือเกสา เรื่องผมเนี่ย ครูบาอาจ๋ารย์แต่ก่อนเปิ้นจะสอน สอนหื้อเฮาฮู้จักว่าสิ่งเหล่านี้เป๋นของปฏิกูล เป๋นของน่าเกลียด เกสา ผม โลมา ขน โลมา ขน ขนตี้เกิดขึ้นทั่วสารพางก๋ายของเฮาเนี่ย เป๋นสิ่งโสโครก เป๋นสิ่งตี้น่าเกลียด ตี้ไหนมันสกปรกนัก ขนนี่ก็ขึ้นนัก ญาติโยม ขนจักแร้ ขนอย่างอื่นนี่ขึ้นนัก ถ้าขนเหล่านี้ไปตกใส่ภาชนะ ไปสกใส่อาหาร หรือไปเฮี้ยหาเยียะญาติ เป๋นตี้น่ารังเกียจเดียดจ๊ะ เนี่ย โลมา ผม เกสา ผม โลมา ขน นขา เล็บ นะ เล็บนี่ เล็บตี้เฮามี เล็บตี๋น เล็บมือ เล็บนี่จะต้องขัดสีฉวีวรรณ ญาติโยม จะไปไว้เล็บยาว ยิ่งตุ๊เจ้าพระสงฆ์องค์เณรไปไว้เล็บยาว บางรูปบางต๋นบางองค์ไว้เล็บมือยาวส่ง ปุดโต้ เอาไว้เล็บยาวยังปอ ในเล็บดำๆ คึลึ ญาติโยม เล็บตี๋นเล็บมือ บ่ดูแลฮักษา บ่ขัดสีฉวีวรรณ บ่ตัดเล็บตัดหยัง เกสา โลมา นขา เล็บเนี่ย เป๋นสิ่งตี้ปฏิกูล เป๋นตี้สั่งสม เป๋นตี้หมักหมมของเชื้อโรค เล็บดำคึลึ ญาติโยม ไปหยิบไปกิ๋นอะหยังก็เป๋นตี้น่ารังเกียจเดียดจ๊ะ เล็บนี่นะ ถ้าเล็บเฮาไปตัด หรือไปกิ๋นอาหารตี้ไหน เล็บไปสูนตี้หั้น ปุดโต้ แจ้งความ แจ้งกั๋นว่าร้านนี้ อาหารนี้สกปรก เพราะเล็บมันไปติดอยู่ในภาชนะอาหาร เกสา ผม โลมา ขน เกสา โลมา นขา เล็บ ทันตา ฟัน ฟันนี่ก็เป๋นสิ่งตี้สกปรกนะ ญาติโยม พระพุทธเจ้าหื้อเฮาได้แปรงฟัน พระองค์บัญญัติว่าแปรงฟัน เปื้อฮักษารากฟัน เปื้อฮักษาฟันหื้อสะอาด เวลาเฮาฮับประทานอาหารเข้าไปสุกๆ ดิบๆ มันก็จะไปอยู่ตี้ซอกฟัน แปรงฟันวันละสองเวลา เช้าตื่นขึ้นมาหน้าบุดหน้าบึ้นหน้าบิ้ว ตลอดทั้งคืนก็แปรงฟัน ก่อนเข้านอนก็แปรงฟันนะ แปรงฟัน ฮักษาปาก ฮักษาฟัน ปากจะไปหื้อมันเหม็น บางทีเหม็นปากนี่บ่ใจ้ตี้ฟันนะ ญาติโยม มันออกมาจากต๊องปู้น ออกมาจากต๊องจากไส้ ของเน่าของเฟะอยู่ในต๊องในไส้ ละเมอออกมาอยู่ใก้กับคนนั้นมีกลิ่นปาก กลิ่นปากนี่อาตมาก็ต้องระมัดระวังเช่นเดียวกั๋น มีเป๋นยาอมหลายๆ อย่าง อมไว้กั๋นกลิ่นปาก เปิ้นจะรังเกียจเดียดฉัน บางทีเปิ้นบ่อู้ส่อหน้า ต่อหน้าต่อต๋า เปิ้นจะลับหลังอู้ว่า ตุ๊เจ้านั้นเหม็นกลิ่นปาก เวลาไปสวดมนต์นั่งใก้บ่ได้ ออกหลังลวงๆ ญาติโยมนะ กลิ่นปากนี่ก็สำคัญเน่อ ระมัดระวัง เอาหยังมาอม เอาหยังมาเคี้ยว ละลายกลิ่นปากนะ ปาก เขี้ยวเนี่ยสำคัญ เขี้ยวฟันเฮานี่ญาติโยม มันแก่มันใจ๊มาเมิน มันก็ปวด ก็ฟันราก ฟันมันเสีย บัดนี้ทันตแพทย์โรงพยาบาล เปิ้นก็ดูแลเรื่องฟันโดยตรง เฮาจะไปถอนฟันตี้มันโยกมันคอนก็ได้ หรือจะไปใส่ใหม่เต๋มฟักก็ได้ วันนั้นหันป้ออุ๊ย ป้ออุ๊ยเปิ้นอายุ 80 ป๋ายแล้วมาแอ่วหา ตึงวันนี้เอาพกไปตวยว่าสองฟัก ฟักลุ่มฟักบน ตังในปากเหลือก้าฟัน เวลาจะอู้จะจ๋านี่ก็ กิ๋นข้าวกิ๋นป๋าก็ต้องเอา เมื่อค่ำเมื่อคืนก็ต้องเอาออก เอาแจ้น้ำไว้ กั๋วมันหลั่นเข้าต๊อง หลั่นเข้าไส้ เนี่ย คนเฮานี่ญาติโยม ฟันนี่ก็ต้อง เวลาเอาฟันปลอมออกมาล้างเนี่ย หื้อลับๆ เหียหน้อย ญาติโยม จะไปโจ๊กออกมาล้างส่องหน้าส่องต๋า ทาระกำนันคนอื่น เป๋นตี้รังเกียจเดียดจ๊ะเน่อ เป๋นตี้รังเกียจเดียดจ๊ะแก่ผู้อื่น ล้างฟันปลอมนี่นะ หื้อหันหน้าไปตี้อื่น แล้วก็เอาน้ำเอาขวดล้าง แล้วก็ใส่อย่างเก่า ยิ้มอวดเขา ยิ้มอวดเขาต่อไป ตี้จริงบ่มีฟันละ มีก้าเหงือก เกสา ผม โลมา ขน นขา เล็บ ทันตา ฟัน ตะโจ หนัง หนังเฮานี่ก็เป๋นของปฏิกูล เป๋นของน่าเกลียด เป๋นของโสโครก เป๋นรังแห่งโรคตังหลาย เฮาต้องขัดฉีฉวีวรรณ อาบน้ำวันละสองครั้ง เป๋นอย่างน้อยนะ อาบน้ำตังเจ๊าตังเย็น ขัดฉีฉวีวรรณ ใจ๊สบู่ถู ใจ๊หยังถู อาบน้ำแล้วยังมีกลิ่นตั๋วก็เอาแป้ง แป้งผง แป้งเด็กแคร์ แป้งหยังเนี่ยเอามาชโลมปะใส่ จักแร้ขี้แฮ้ต่างๆ เนี่ย หื้อฮักษาญาติโยม เพราะว่าของตนตั๋วเฮาในตั๋วเฮา มันมีสิ่งตี้สกปรกตังนั้น สิ่งสกปรก พระพุทธเจ้าหื้อมองว่าตั๋วเฮาเนี่ยเป๋นสิ่งสกปรก เป๋นสิ่งโสโครก เป๋นสิ่งตี้น่าเกลียดเดียดจ๊ะ จะต้องเฝ้าระวังอยู่ตลอดเวลา ขัดฉีฉวีวรรณอยู่ตลอดเวลา ถ้าบ่เฝ้าระวัง บ่ขัดฉีฉวีวรรณ ขี้มันออกแล้วญาติโยม ขี้คือมูลตังหลายนี่ออก ถ้าบนหัวเฮาเกศาผมนี่ก็ขี้รังแก เหม็นผมเหม็นสาบ ขี้เกิดขึ้นมา นะ นางสาวอย่างตี้เปิ้นประกวดกั๋นเนี่ย ถ้าบ่อาบน้ำสัก 3-4 วันเนี่ย ขี้ออกละ ขี้รังแก ญาติโยม เกศาผมโลมาขน ขนร่างก๋ายเฮาขนเกิดขึ้น ขนหนวดขนเขาขนอะหยังต่างๆ ต้องดูแล เกศาโลมานะขา เล็บ เล็บนี่ก็ต้องตัดนะ ตัดเล็บตัดหยัง เล็บตี๋นเล็บมือ จะไปหื้อมันยาว ส้ง จะไปหื้อดำคึลึ บางคนก็เป๋นเล็บส้น เล็บหยังเนี่ย ตี๋นบ่งาม ญาติโยม ตี๋นบ่งาม พระพุทธเจ้านี่เปิ้นงามหมดเน่อ ตี๋นก็งาม มือก็งาม เดินก็งาม ฟันก็งาม ขาวเหมือนหยวกกล้วยนะ แล้วก็ตะโจ หนัง ผมขนเล็บฟัน ฟันนี่ก็ต้องดูแลนะ ดูแลผ่อกอย ขัดฉีฉวีวรรณ แปรงฟงแปรงฟัน ตะโจ หนัง สุดท้ายก็ต้องอาบน้ำอาบท่าดูแล ร่างก๋ายเฮาตี้ต้องเฝ้าระวัง ถ้าเฮาบ่เฝ้าระวัง ขี้มันเกิด ขี้รังแก นะ ขี้ออกต๋ามร่างก๋าย ขี้คง ขี้ไคล ขี้เล็บ แล้วก็ขี้ฟัน ขี้ฟัน ขี้หู มีแต่ขี้ตังนั้นน่ะ ญาติโยม ร่างก๋ายเฮามีหนังปกตุ้มหุ้มสิ่งตี้สกปรกอยู่ตังใน ใผจะไปอวดว่าเป๋นผู้บริสุทธิ์ผุดผ่อง มันก็สกปรกเหมือนกั๋นหมด ญาติโยมนะ สกปรกมีแต่ขี้ตังนั้น จะต้องเฝ้าระวังรักษาผ่อกอย อย่าได้ไปประมาท ละเลยเพิกเฉย ดูละตี้ดูร่างก๋ายของตนเอง นี่ วันนี้เอาเรื่องของไฟ ไฟมาฝาก ราคะคิ ไฟคือราคะ ความกำหนัด ความยินดี ต่อรูปสวยรูปงาม นะ ต่อรูปสวยรูปงามตังหลายตังปวงนี่ก็หื้อพิจารณาเป๋นอสุภกรรมฐาน โบราณเปิ้นหื้อตุ๊เจ้าพระสงฆ์ได้ไปดูซากศพ ศพตี้ต๋าย ศพขึ้นอืด ศพตี้เน่าเฟะ นะ คือตุ๊เจ้าไปก๋ำผ้าปังสกุล ผ้าปังสกุลนี่ผ้าเนื่องกับศพ เอาปาดกับศพ มือกำผ้าต๋าผ่อศพว่า อนิจจา วต สังขารา สังขารตังหลายตังปวงเนี่ยบ่เตี้ยงแต๊แน่นอนหนอ ก๋านไปศึกษาสังขารอย่างถ่องแท้เข้าใจ๋ ได้จื้อว่าอยู่เป๋นสุข อย่างนี้เปิ้นไปพิจารณาผ้าปังสกุล คือผ้าเนื่องกับศพนะ ญาติโยม เนื่องกับศพ แล้วนอกจากนั้นก็ไฟตั๋วตี้สอง ไฟตั๋วตี้สองคือโทสัคคิ ไฟคือโทสะ โทสะคือความขี้โขดขี้เกียจ ญาติโยม ขี้โขดขี้เกียจ เก็บกดอยู่ในหัวใจ๋เนี่ย มันเป๋นตุ๊กข์นะ เป๋นตุ๊กข์แต๊ๆ เก็บกด บ่ถูกหูบ่ถูกต๋ากับคนนั้นคนนี้ แม้แต่สัตว์สิ่งหิ่งห้อยในบ้านในจอง ด่าสัตว์ ด่าแมง ด่าไก่ ด่าหมู ด่าหมาด้วยโทสะ ทำหยังปะลึงปึงปัง บางคนก็ทำร้ายสัตว์ คนตี้มีโทสะนักๆ เนี่ย ร่างก๋ายบ่ใค่มีมี่มีมัน ญาติโยม ได้ฆ่าสัตว์ตัดชีวิต ได้ทำลายสัตว์เล็กสัตว์น้อย ร่างก๋ายจะขรุขระ หน้าต๋าเหมือนกับยักษ์กับเมรุ อันประกอบไปด้วยโทสะจิตอยู่ในจิตในใจ๋ นี่สำคัญ โทสะนี่ก็จะแก้ด้วยก๋านมีเมตต๋า เมตต๋านี่แก้โทสะ ไปตี้ไหนหื้อพร่ำพิจารณา ภาวนาเมตต๋า เมตต๋า เมตต๋า ไปคนตี้บ่ถูกหูถูกต๋า อู้บ่เข้ากำหูนี่ก็ภาวนาเลยญาติโยม เมตต๋า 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 เมตต๋าเป๋นเครื่องค้ำจุนโลก โลกเฮาอยู่สงบเย็นได้ก็อยู่ตี้เมตต๋า นี่เป๋นไฟตี้สองเนาะ ไฟโทสะเกิดขึ้น ฆ่าด้วยเมตต๋า ไฟตั๋วก๋องสามนี่คือโมหะกิ ไฟคือโมหะ โมหะคือความหลง หลงต้า หลงตาง หลงป่าคืนได้ แต่หลงจิตหลงใจ๋นี่คืนยากเนาะ ญาติโยม คืนยาก เมื่อมีความหลงเข้าครอบงำ เปิ้นว่าฆ่าเสียด้วยปัญญา ปัญญาจะเกิดขึ้นโดยมีสติ มีสมาธิดี และก็ปัญญาจะเกิดขึ้น เมื่อปัญญาเกิดขึ้น มันก็ฮู้แจ้งแทงตลอด มันเป๋นชนะความหลงต่อทุกสิ่งทุกอย่าง หลงรักใคร่ หลงยินดี หลงอยู่ในกามคุณห้า หลงต้า หลงตางคืนได้ หลงจิต หลงใจ๋คืนยาก นี่ฝากไว้ไฟสามก๋อง หื้อแก่ศรัทธาสาธุชนญาติโยมทุกท่าน มา ณ โอกาสนี้ ช่วงนี้ก็ต้องขออนุโมทนากับญาติโยมตี้ได้ร่วมทำบุญบูรณะวิหารพระเจ้าระแข่ง ก็มีคุณโยมกนกพิชชัยนาร้านดานาพันธ์ นี่เปิ้นบริจาคหื้อฮอม 2,000 บาท เปื้อสร้างฐานแต้นแก้วกับเครื่องทรงองค์พระพลาพระเจ้าระแข่ง แล้วก็ได้ทำบุญยอดไฟฟ้าสถานีแหม 1,000 บาท และยอดไฟฟ้าของวัดพระธาตุศรีมหาโพธิ์แหม 1,000 บาท จึงขออนุโมทนากับเจ้าภาพเจ้าศรัทธาร่วมด้วยช่วยกั๋นมา ณ โอกาสนี้ตวย เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบศรัทธาญาติโยมต้านสาธุชนตังหลาย ก็ปอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา โดยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร